ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงเช้าๆ มื้อนี้บรรยากาศดีพี่น้อง ฟ้าครึ้ม มื้อเช้าทรงสิมีฝน ปอกแป๊กปอกแป๊กมื้อเช้า อากาศก็ถือว่าอากาศดี มื้อนี้ก็สิมานำเสนอล่างอย่างเดียวเนาะ ก็สิรวบให้รวด เว้าทั้งบนทั้งล่างหั่นล่ะเนาะ เอา มื้อวานก็ลงไปแล้วบน แต่ว่าก็สิเว้าทั้งล่างทั้งบนนำมื้อนี้ ก็โค้งสุดท้าย มื้อวานก็ลงไปแล้วโค้งสุดท้ายบนเนาะ ก็ไล่เบิ่งแล้วว่ามันออกจั่งใด ออกจั่งใด ลักษณะแบบใด มันมาแบบใด ก็ให้เห็นหมดแล้ว ก็พยายามเบิ่งคลิปให้มันเข้าใจเนาะ ฟังบ่ทันก็หยุด สต็อปไว้ก่อน ก็ฟังก็เบิ่งตัวเลข บ่แม่นว่าลงไปแล้วบ่เข้าใจ บ่แม่นสิเลื่อนหาแต่ตัวเลข ก็ฟังเซียนอธิบาย มื้อนี้ก็สิมาย้ำล่างให้เนาะ สำหรับล่างอันนั้น มันก็ ถ้ามักชุดเต็มก็เอาเด้อพี่น้องเด้อ มันสัญจรพร้อม สัญจรพร้อม เพราะว่าสูตรนี้ยังบ่เคยเจอสัญจร แต่ว่าคันปกติ ผมก็เอามานำเสนอได้สี่งวดนี่มั้ง แต่ว่าเข้าเบิดสี่งวด แต่ว่าก็ถ้าสูตรดีมันบ่น่าสิมีปัญหาเนาะพี่น้อง ล่างก็คือล่างนั่นแหละ แต่ว่าแม่น แม่นอีหลี ยอมรับว่าแม่น แต่ว่าก็ ผมก็สังเกตได้ มันสองสามงวด ซั่วเฮาสิสังเกต ซั่วเฮาสิเห็นหม่องออกเนาะ เซียนก็จับตางวดสองก็บ่คัก งวดที่สามก็ยังบ่คัก งวดที่สี่บางอย่างนี่แหละ มีว่า โอ้ มันน่าสิเป็นตัวนี้ ก็คิดว่าเด้ ว่ามันสิเป็นตัวนี้ก็เลยจับ 07 กับ 17 เข้าเต็มๆ พี่น้อง โอ้ย ถ้ามันมาลักษณะแบบเก่านะพี่น้องนะ เว้าได้เลย แต่ว่าคันล่างมันบ่หลายหางก็เอาโลด เอาติดไว้เบิดหั่นล่ะ เพื่อจับตัวหนักตัวเบามา หาไปคั่วตัวผิดก็ หามันสิขึ้นแต้มลดแต้มจั่งซี้นะ แต่ว่าภายในนี้ นี่แน่นอน บ่ต้องไปสนดับ ไผดับก็อย่า รับรองดับบ่อยู่ก็แล้วกันพี่น้อง แม่นมาก ถือว่าแม่น ไผสิว่าจั่งใดก็ ยามมันเข้า สูตรกำลังเดิน ก็ให้ฟ้าวเอาพี่น้อง อย่าไปนั่งเบิ่งอย่างเดียว ไปนั่งเบิ่งอยู่หั่น ไม่ได้ ไม่ได้อยู่หั่น มันก็สิมาเว้าแต่ไทยอยู่ มันก็บ่ได้แล้ว ยามมันเข้าพี่น้อง บัดยามมันหลุดนั่นว่า มันหลุดบ่ได้ บัดสิไปเอาตอนมันหลุด มันก็บ่ได้เด้พี่น้องเอ้ย แล้วแต่โอกาสเด้อ จังหวะไผจังหวะมัน เฮาก็ได้แค่นำเสนอ มันสิเข้าสิหลุด มันก็เป็นไปได้เบิดพี่น้อง เล่นหยังก็ระวัง แต่ว่าเซียนนี่ก็มีค่อนข้างที่เชื่อมั่นสูตรนี้เนาะ ก็ลงทุนไว้หลายแล้ว มีแต่สิเอามื้อสุดท้ายอีก อันแล้วแต่มักไผมักมัน ผู้ใดมักก็จั่งเอา บ่เชื่อก็นั่งเบิ่ง เซียนก็บ่ได้ยุยงดอก เจ้าของสูตร เจ้าของเฮ็ดเอง ลงทุนเอง ต้องมั่นใจ เพราะว่ามันเห็นมาแล้ว ถ้าบ่เลือกปฏิบัตินี่ ถืกแน่นอน แต่ว่าสิถืกเบาหรือถืกตัวเน้นก็บ่จัก เซียนจับคู่มาเท่าใดเซียนเอาเบิด แต่ว่าสิไปเลือกเน้นเอาตัวที่เฮามัก บ่ตัดออก ตัวตรง เฮาก็เอาตัวกลับไว้นิดหน่อย ดีกว่าบ่ได้พี่น้อง ก็บ่ได้ประมาทปานนั้น ถ้ามันเข้าก็ให้มันได้โลด ตัวกอกตัวกลับก็ให้มันได้โลด บนกันล่าง ล่างกันบนจั่งซี้ก็ได้ มันก็บ่หลายหางดอก มันก็เอาให้มันได้ มันมาแล้ว แต่ว่าไอ้ที่เน้นมันเน้นอยู่แล้ว พี่น้อง มันเน้นให้อยู่แล้ว แต่ว่าก็อย่าไปเชื่อหลาย หามันมาตัวใกล้เคียงก็มีเนาะ เฮาก็เสนอเพียงแนวทาง แต่ว่าเซียนนั้นมั่นใจสูตรเจ้าของนี่ล่ะ ก็สิพามาเว้าเทิงบนเทิงล่างเด้อ คลิปนี้เด้อ เบิ่งบ่ทันก็หยุดภาพเอา ก็สิมาวงกลมให้อันเก่าหั่นล่ะ เดี๋ยวเว้าจากันไปจัก 10 นาทีก่อนพี่น้อง คุยกันไป เดี๋ยวสิไปวงกลมให้ เทิงบนเทิงล่าง เมื่อวานก็วงกลมไปแล้วเนาะ สามตัวก็จับให้แล้ว ผู้ใดเบิ่งบ่ทันก็มาเบิ่งในคลิปนี้ก็ได้ เดี๋ยวสิเว้าย้อนหลังให้ฟัง เดี๋ยวอยู่ไสน้อ ชุดบนบ่ โอ้ย เสียดายบางอย่างเนาะพี่น้องเนาะ มันจับ 6 ได้ 63 เลย งวดนี้บ่ให้พลาดจังวะ บ่ต้องไปสนดับพี่น้องเอ้ย เบิ่งมันสิผ่านสัญจรเขาได้บ่ ถ้าผ่านสัญจรเนี่ย โอ้ย สบายเลยพี่น้อง ว่านี่เอา พาไปเบิ่งหวยครับ ไปอธิบายเนาะ ทบทวนบน บน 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 รัฐบาลไทยเด้อ เอา ทบทวนคลิปลงไปแล้ว ตัวเน้นๆ เด้อ อันนี้บนเด้อพี่น้อง บน บน อันนี้ลงไปแล้วเมื่อวานนี่ กะชุดเต็มก็คือนี่แหละ ตามนี่แหละ อันนี้จับคู่ อันนี้หลักหน่วย อันนี้หลักสิบ อันนี้จับคู่ นี่แหละ ตามนี่แหละ หลัก 1 หลัก 5 หลัก 6 บาดนี้ก็มาวงกลมให้ตัวเดียว บน 53 ตัวเดียวพี่น้อง แต่ว่าซุมนี้อยากเอาครับ ติดไปไว้นำ เบาๆ ก็ได้ มันก็บ่แน่ อาจสิออกข้างๆ นี่ก็ได้ เนาะ ทิศทางของมันมา มันมาจั่งซี้ สามตัว โต๊ดสามตัวตรงก็คือ 453 253 353 จั่งซี้ก็เอาไว้โลดพี่น้อง เพราะว่าเลข 3 นี่มาหลาย คือบางอย่างเลข 0 บางอย่างเลข 0 มาหลาย บัดนี้เลข 3 มาหลาย เลข 3 มาหลาย มันอยู่หม่องนี้ บัดนี้ เอา บัดนี้ก็ไปเบิ่งล่างเนาะ ล่าง ใส่นอล่างนี่เนาะ เขียนลงไปเนาะพี่น้อง เดี๋ยวใจเย็น มาแล้ว เอาล่างเด้อพี่น้องเด้อ ล่างอย่างเดียวเด้อนี่เด้อ ไทยรัฐ รัฐบาลไทย ล่างอย่างเดียว 4 กับ 5 เน้นที่ 4 เด้อ ก็เซียนก็จับคู่ให้แล้วล่ะ ก็หลัก 4 ก็ อันนี้หลัก 10 ก็เป็น 4 กับ 5 หลักหน่วยก็เป็น 7 2 3 เด้อ มาจับคู่ จับคู่ก็ได้ส่ำนี้ละ จับหลัก 4 ก่อน 47 42 43 หลัก 5 ก็ 75 เอ้ย 57 52 53 เลขมันอยู่ประมาณนี้พี่น้อง แต่ว่าเซียนเน้นหลัก 4 4 ก็รูดแล้วล่ะพี่น้อง รูดไปเลย แต่ว่าสิเน้นหางเดียวก็คือ 43 เด้อพี่น้องเด้อ 43 เอา ถ้าไปมัก 53 บนล่างนี่ก็ได้คือกัน ทิศทางของมันมีส่ำนั้นพี่น้อง บ่ได้หลายตัวอิหยัง ก็แค่ อยากกลับก็กลับ กลับส่วนหน่อยก็ได้ หามันกลับ แต่ว่ามันก็เพิ่งซ้อมสูตร มันก็เพิ่งเข้า แต่ว่ามันบ่ได้กลับจักเทื่อดอก แต่ว่าอิหยังก็เกิดขึ้นได้ บ่ให้ประมาท ถืกให้มันถืกเนาะพี่น้องเนาะ ฟังให้เข้าใจเด้อ หยุดคลิปเบิ่ง คันฟังบ่ทัน เอา ก็มีส่ำนี้ล่ะ เน้นให้แล้ว เน้นตัวเดียวก็คือ 43 เด้อพี่น้องเด้อ 43 ถ้า เดี๋ยวสิเว้าเด้อ ถ้าวันอาทิตย์ ถ้ามันสิเบิ้ล เว้าเรื่องเบิ้ลก่อนเด้อพี่น้องเด้อ บัดนี้ เอา กันไว้ก็ได้ หาลางคนว่าหามันเบิ้ล มันสิเบิ้ลตัวใดเช่น มันสิเบิ้ล 33 44 เด้อ ทั้งบนทั้งล่างก็ได้ เอา เดี๋ยวจะเขียนให้ 44 แล้วก็ 33 เป็นได้แค่นี้นะพี่น้อง เป็นแนวอื่นบ่ได้ แล้วแต่สิเอาบ่เอา ก็หากมีผู้ถามก็ลงเผื่อไป ผู้เพิ่นถามเนาะ คือหลายตัวแท้ บ่แม่นก็ลงให้เบิ่ง สิเอาก็เอา บ่เอาแล้วก็แล้ว หากเพิ่นถามมา มันมีสิเบิ้ลได้บ่ เป็นไปได้คือกันครับ เลข 4 กับเลข 3 นี่ชนกัน มาอย่างละสามตัว มาแรงมาก เอา กะสิอยากเว้าเรื่อง เห็นอยู่ใน ว่าวิ่งตัวใด บ่เข้าใจ บางคนก็ได้บน บนเนี่ย บนนี่ให้วิ่ง 5 พี่น้อง เดี๋ยว อยู่ไสน้อ บางคนก็บ่เข้าใจเด้ ถาม เห็นอยู่ในคลิปถาม อยู่ไสน้อ อันนี้ วิ่ง 5 บน บนน่ะวิ่ง 5 พี่น้อง เนี่ย หาบ่เห็นเลย เปิดบางยานี่ ให้วิ่ง 5 ไสน้อ บัดนี้เนาะ เนี่ย พี่น้อง มันคาใจ อ่านพ้อก็เลยว่า วิ่งตัวไหน อันนี้บน บน เข้าใจว่าบนเนี่ย วิ่ง 5 นี่ขีดเส้นใต้กับ 3 มันก็เลยเป็นที่มาเป็น 53 พี่น้อง 5 กับ 3 นี่วิ่งได้เลย เอา สรุปให้แล้วเนาะ เอา แคปเอา อันนี้บน อันบางยานี่ล่าง สามตัวก็วงให้แล้ว เอา มันก็เป็นเพียงแนวทางเท่านั้นล่ะพี่น้อง เพื่อมันเข้า เพื่อมันปัง เนี่ย ตัวเด่นวิ่ง 3 กับ 5 เอา สุดท้ายนี่ให้พี่น้อง เอฟซี แฟนช่อง มีโชค มีหมาน ร่ำๆ รวยๆ สุผู้สุคนครับ สวัสดีครับ